아유 참 오래 누워 좀 싼다. 가 가 가 가 가 가. 자 우리 운동 가요. 넓은대로. 아 이 자식이 또 똥 싸느라 또. 또 시간을 지찾아야 해. 단이가 좀 빨리 좀 싸라. 가자. 단이 심바 워리. 오늘 새 선수 출동. 심바 똥 싸나 보다 또. 다음과 뛰어라. 또 싸. 야. 워리 워리. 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 워리 하자 이리 와. 워리 하자. 나 안 오니까 또 일로 왔어. 아이고 이뻐라. 심바도 덩달아 왔어. 들어가 봐. 들어가 봐. 잘한다. 물은 많다 야. 다행이다. 그렇지. 심바 들어가 봐. 다행이다. 다행이 오네. 다행이. 살살 뛰어. 애 떨어지면 안 되니까. 알았지. 뛰어봐. 뛰어봐. 그렇지. 아이고. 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 신나라. 얼마나 신나고. 얼마나 신나고. 아이고. 신방. 다리가 벌써 그냥. 시커멓네. 워리야. 너는 내 옆에 있어. 어디로 가. 어디로 갔나. 어디로 갔지. 언니 오빠들. 언니 오빠들. 벌리 같다. 안 보여. 여기가 옛날에 염전들. 전부 다. 임금린 상에 올랐다는 소금이. 이 영정도 소금 아니에요. 옛날에. 다 접었지. 부상방. 공항 들어오면서. 신바다. 아이. 또 갔네. 오리야. 또 빨리 기다리자. 언니까지 같이 갔나본데. 신딘다. 고란이다. 고란이. 고란이 뛴다. 뒤에 누구야. 신바. 신바. 아이고 신바. 아이고 신바. 힘들어. 아이고 신바. 이리와. 못잡아. 자기 찾았네. 고란이 벌써 저기로 갔어요. 신바. 다리야. 신바 저기 저. 저. 고란이 찾아 쫓아갔어. 아이고 힘들어. 야. 아이고 힘들어. 야. 고라지 봐라. 아이고 참나. 어리. 여기서 신바 오빠 기다리자. 신바 오빠 기다려. 저기로 갔어요. 아까 왔던 길로. 어 저기 온다. 신바 어서 와. 잘했어 잘했어. 놔줘야지. 야. 여기가 아주 완전. 삭막하게 돼버렸네. 다리야 일루와. 다리 덥지. 다리야. 물에 그냥 막 빠지는거. 빠져. 신바 빠지는거 봐야 되는데. 다리야. 다리야. 다리야 물이 넉넉하니까 오늘은 좋다. 잘 뛴다. 하이 시원해. 하이 시원해. 하이 시원해. 어리 이리와. 어리. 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 것ença. 고구마. 거기 깊어. 어. 너 깊어. 왜 이리 왔어. 갈까 이리 오. 나오겠다. 나 이리와 내려가. 넌 나도 하나 violence. 이 아픈데로 가자. 다니 어디 간다. 다니야! 다니 이리와! 일로와. 너도 이 기분내 빠져. 여기서 불러와야지. 다니 이리와! 다니 이리와! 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 빠졌지? 가자. 이쪽으로 가자. 이리와! 다니야! 덥다 오늘은. 자자 신바 쪽으로 가자. 이리와 이리와. 왔다. 왔다. 요것도 왔다. 와 어디까지 갔었니? 와 진짜 멀리 갔다 온다. 한참 만에 왔네. 우리 신바. 여기 목욕탕에 몸 담궈. 다니 봐. 푹 담궜어 그냥 아주. 푹 담궜어 그냥 아주. 신바도 담그겠지? 머리가 어디로 갔어? 더우니까 뭘로 다니는구나? 머리가 좋네. 머리가 좋네. 신바 어디까지 갔다 왔어? 머리가 저쪽에 있는데. 이쪽으로 갔는데 반대편으로 너네랑. 좀 쉬었다가. 우리 2부 가자. 2부. 워리 찾아. 워리 이병 구하기. 신바 워리 좀 데려와. 그쪽으로 갔어. 뭐야. 워리 데려오라니까. 바람이 이쪽으로 불어서. 허리가 냄새 맡고 올거야. 자 1부 끝. entry 바람이 오늘의its. 오디오에 따른 물이 있습니다. 워리 데려오라니까. 저기 바람이 좋아지요.